버스가 다니네. 셔틀? 어. 1시간 있는데. 왜 이렇게 물이 많지? 운동이 있지. 이씨. 나 그날에서 올라면, 응? 어디가 냉장고 들어오는데. 그 먼 나라에서 있고. 올라오면 올라갖고 왔겠지. 원래 괜찮아. 아, 치킨 있어야 되나? 없으면 없는 대로, 있으면 있는 대로. 소금 탕이야? 이게 뭐 완전 탕인데? 이야우! 소고기 국이네? 이거를 이거 무슨 고기야? 블랙앵거스야. 부위. 처가 이럴 그게 부위야? 등심하고 목살하고 사이에 있는 아, 그러니까 뭐 고기인 척 하는 건가? 아니 지금 뱃살 뭐 그렇게 얘기해야 되겠지?